เกิดอีหยังขึ้นกับคอมเมนต์นี้ ลักษณะคือดูหมิ่นดูถูกน้องฮักแพงเอาแท้เอาว่า บอสโจเป็นคนกล่าว น้องฮักแพงและอุ๋งอิ๋งคือเพชรเม็ดงามของสาวน้อยเพชรบ้านแพง แต่มีคอมเมนต์นี้มาเขียนคอมเมนต์ว่า อีกคนดังแบบธรรมชาติ อีกคนพยายามผลักดันมา 2 ปีกะบ่ทันดัง ถ้าดังมันกะดังตั้งแต่แรกๆ แล้ว ว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือ มาพบมาพ้อกับข้อยเจเบาลาวกับคลิปนี้ ยังติดตามเรื่องราวที่ฮ้อนแฮงที่บอสโจ ยมนินทร์ได้โพสต์รูปอุ๋งอิ๋งคู่กับน้องฮักแพงในงานรับเชิญมื้อวานนี้สดๆ ฮ้อนๆ มีหลากหลายคอมเมนต์ มีหลากหลายคนที่เข้ามาแสดงความยินดีปรีดาต่อสองเอื้อยน้องของเขา มีคนมากดไลค์เกือบ 20,000 กว่าไลค์ มีคนมากดแชร์เกือบเป็น 100 กว่าแชร์ บ่แม่นเกือบแหละ 135 แชร์ แล้วก็มีคนมาคอมเมนต์เกือบ 1,000 คอมเมนต์ แต่ข้อยไปไล่เบิ่งคอมเมนต์นะ 99% คือคอมเมนต์แบบดี บางคนก็อาจจะบ่ยอมรับในตัวน้องฮักแพงเทื่อ แต่ก็บ่ได้คอมเมนต์โจมตีน้องฮักแพง บอกว่า FC อุ๋งอิ๋ง อุ๋งอิ๋งเก่งก็ว่าไป แต่มีจำนวนหนึ่ง มีจำนวนหนึ่ง มีประมาณสองสามคนนี่แหละ มาคอมเมนต์ใต้โพสต์ของบอสโจว่า เนาะ คือคนคนนี้ คนคนนี้เนาะ เพิ่นเปิดหน้าเปิดตาเลย เพิ่นชื่อว่าอนุสรณ์ เพิ่นมาเขียนโพสต์ว่า อีกคนดังแบบธรรมชาติ อีกคนดังแบบธรรมชาตินี่หมายถึงเอื้อยอุ๋งอิ๋งนั่นแหละ อีกคนดังแบบธรรมชาติ ถึงลาวบ่เอ่ยชื่อ เฮาก็ฮู้ว่าลาวสื่อความหมายเป็นไผ อีกคนพยายามดันมา 2 ปีกะบ่ทันดัง ถ้าดังมันกะดังแต่แรกๆ แล้ว ว่าซั่นเด้ FC แฟนคลับ ก็มี FC ของฮักแพงบ่ หรือ FC อุ๋งอิ๋งเลยเข้ามาตอบทันทีว่า เฮ้อ ความจริงนะ มีคนเข้าไปถล่มตอบคอมเมนต์นี่เป็น 30-40 คอมเมนต์ แต่ว่าถูกบล็อกเข้าไป เจเบาลาวบ่สามารถเข้าไปได้ อันนี้น่าจะบ่แม่น FC อุ๋งอิ๋ง ลาวเข้ามาคอมเมนต์นี่คือลาวบ่ไว้หน้าบอสโจเลย คันกรณีว่าลาวเป็น FC อุ๋งอิ๋ง FC ฮักแพง FC บอสโจ ลาวคงจะบ่กล้ามาคอมเมนต์แบบนี้ คือบอสโจพยายามเปิดขึ้นมาแล้ว พยายามผลักดันน้องฮักแพงแล้ว แต่คนคนนี้พยายามขัดขวางการทำงานของบอสโจอยู่ อันนี้เจเบาลาวฮู้สึกแนวนั้นนะ นอกจากผู้นี้แล้ว ก็จะมีอีกคอมเมนต์หนึ่ง ท่านผู้ชม FC แฟนคลับ อยู่ลุ่มนี่ อันนี้คือดูถูกน้องฮักแพงเต็มๆ เลย แต่คนนี้ลาวบ่เปิดหน้าเปิดตา ลาวมีแต่ว่าเขียนชื่อว่า อนุใจดี รูปภาพก็ใส่แต่ดอกไฟ มาเขียนว่า อีกคนสวยสดใสตามวัย หมายถึงอุ๋งอิ๋งนี่แหละนี่นะ อีกคนอายุน้อยกว่า แต่นึกว่าเกือบ 30 ปี เบิ่งแหม แล้วก็มี FC อุ๋งอิ๋งมาตอบว่า นี่ก็ไม่ใช่ FC อีหล่าเม่นเช่นนี้ อันนี้ FC อุ๋งอิ๋งเนาะ คนคนนี้ก็มาตอบว่า ผม FC บอสโจครับ FC แต่สมัยบอสโจปล่อยเพลงควายเป็นหมัน แล้วยังบ่ทันดังเทื่อ ว่าซั่นเด้ คันเป็น FC บอสโจน่ะ คงจะบ่ขัดขวางการทำงานของบอสโจ อันนี้บอสโจเป็นคนโพสต์เอง ว่าสองนี่เป็นเพชรเม็ดงามของสาวน้อยเพชรบ้านแพง คันกรณีว่าน้องฮักแพงเป็นคนโพสต์ว่า ตีเอารูปคู่กับเอื้อยอุ๋งอิ๋งแล้วมาโพสต์ว่า ผมหนูสองคนเป็นเพชรเม็ดงามของสาวน้อยเพชรบ้านแพง โอเค คันถ้าน้องฮักแพงเว้าเองแท้ ก็จะสามารถให้ไปคอมเมนต์ได้ว่า โอ้ย แถลงแปลงเป็น เขาบ่ยกย่องให้ตนเองเป็นเพชร ตนเองก็ไปยกย่องตนเองให้เป็นเพชรเคียงคู่กับอุ๋งอิ๋ง โอเค สมควรที่จะประณามได้ แต่อันนี้บอสโจลาวมาเคลื่อนไหวเองนะ คันถ้าเจ้าเป็น FC ของบอสโจ เจ้าไปคอมเมนต์แบบซี้ใต้โพสต์ของบอสโจ นั่นหมายความว่าจั่งใด เจ้าประกาศเป็นศัตรูของบอสโจแล้วแม่นบ่ เจ้าบ่เคารพนับถือแนวทางการผลักดันศิลปินของบอสโจแล้วแม่นบ่ คือเจ้ากำลังขัดแย้งกับแนวคิดของบอสโจอยู่แม่นบ่ คือสองคอมเมนต์นี่ข้อยพยายามอ่านแล้ว คือข้อยบ่เห็นดีเห็นพร้อมสองคอมเมนต์นี่ โดยเฉพาะคือคอมเมนต์แรกนี่นะ ปัจจุบันนี้อุ๋งอิ๋งกับฮักแพงกำลังเข้ากัน และกำลังเฮ็ดให้กระแสมาด้วยดี เฮ็ดให้แนวทางของวงสาวน้อยเพชรบ้านแพงที่ปูทางไว้ คืออยากให้ศิลปินสองคนนี้เคียงคู่กันดังไปเปรี้ยงปัง แต่เจ้าพยายามขัดขวางนะ เดี๋ยวข้อยสิอ่านอีกคำหนึ่งก็แล้วกัน อีกคนดังแบบธรรมชาติ อีกคนพยายามดันมา 2 ปี กะบ่ทันดัง ถ้าดังมันกะดังตั้งแต่แรกๆ เจ้าเอาบรรทัดฐานใด ที่มาเว้าว่าคันคนดังปึ๊บเข้ามาแล้วมันสิดังเลยนะ เจ้าเอาบรรทัดฐานใด ฮะ อย่าลืมได๋ ศิลปินบางคนเข้ามาในวงการบ่ได้ดังได๋ ไปเป็นแดนซอกแดนเซอร์มาหลายฟ้าสิบปี คือบอสโจเด้ แต่กี้บอสโจดังบ่ล่ะ ปล่อยเพลงมาบ่จักกี่อัลบั้มก็บ่ดังได๋ แล้วบอสโจก็ไปอยู่ในตำแหน่งแดนเซอร์มาก่อน บอสโจก็บ่ได้ดังมาก่อน ฝึกฝนหล่อหลอม พยายามอัดเพลงให้ตนเองมาเป็นบ่จักกี่เพลง จนมาดังช่วงที่บอสโจมามีพ่อแหลมเข้ามา จนมาดังช่วงบอสโจมาบริหารวงสาวน้อยแล้ว จึงมีชื่อเสียง จึงมาดังขึ้นมา จะเอาตรรกะใดว่าคันดังดังแต่แรก เอาบอสโจเป็นแบบอย่างเลยนี่นะ บอสโจก็ฝ่าฟันมาเฮ็ดเพลงให้ตนเองบ่จักกี่เพลงแม่นบ่ล่ะ กว่าสิดังนะ ไสเจ้าว่าดังดังแต่แรก บอสโจบ่ได้ดังแต่เพลงแรกได๋ เพลงบอสโจมีบ่จักกี่สิบเพลง ข้อยยังบ่ฮู้ซ้ำ ข้อยมาฮู้บอสโจในช่วงที่มาคุมสาวน้อยแล้ว มีพ่อแหลมเข้ามาแล้ว และอีกคนหนึ่งต้องขอเอ่ยชื่อเด้อ จากวงระเบียบ เต้ายอง สมัยแต่กี้เต้ายองดังบ่ แต่กี้เต้ายองก็เป็นแดนเซอร์ กว่าจะมามีชื่อเสียงน่ะ ผ่านเป็นแดนเซอร์มาบ่จักกี่ปีแม่นบ่ล่ะ เนี่ย จะเอาตรรกะใดมาเว้าว่าคันดังดังแต่มื้อแรกที่เข้ามา ขอเปิดหน้าเปิดตาเด้อ ถ้าบุคคลคนนี้มีปัญหา มาฟ้องเจบ่าวลาวได้อยู่ที่เมืองลาวโลด เพราะเจ้าตั้งใจคอมเมนต์ลักษณะแบบนี้ คือหวังทำลายทั้งอุ๋งอิ๋งและฮักแพง หวังขัดขวางการทำงานของบอสโจ เพราะฉะนั้นข้อยก็เลยเปิด เจ้ากล้าเฮ็ด เจ้าก็ต้องกล้ายอมรับ ข้อยสิเปิดเผย เนาะ เอา คลิปนี้ข้อยก็ฝากฝังเอาไว้ส่ำนี้แหละ FC อุ๋งอิ๋ง FC ฮักแพง แล้วก็ FC ของสาวน้อยเพชรบ้านแพง FC ของเจบ่าวลาวทั้งสองฝั่งโขง และข้อยเชื่อมั่นคอมเมนต์ทั้งสองคอมเมนต์นี้ ข้อยเชื่อมั่นว่าบ่แม่น FC อุ๋งอิ๋งแน่นอน FC อุ๋งอิ๋งเขาจะหลีกเลี่ยง เขาจะพยายามหลีกเลี่ยง จะบ่ให้มันกระทบกระแทกกับน้องฮักแพง เพราะหยัง เพราะอยู่องค์กรเดียวกัน จะไปผิดไปเถียงกันเฮ็ดหยัง ผิดเถียงกันผู้หนักใจคือบอสโจ ผิดเถียงกันแล้ววงมันก็บ่สามารถเดินไปต่อได้ เพราะฉะนั้นจับมือกันดีกว่า คันบ่มักก็บ่ต้องคอมเมนต์ มักอุ๋งอิ๋งก็ย่องแต่อุ๋งอิ๋ง มักฮักแพงก็ย่องแต่ฮักแพง บ่สมควรที่จะไปก้าวก่ายด่ากันอยู่โพสต์สาธารณะแบบนี้ มันบ่ดี เอา คลิปนี้ฝากฝังเอาไว้ส่ำนี้เนาะ กดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญก็อย่ากดข้ามโฆษณาก็แล้วกันเด้อ คลิปนี้ฝากฝังส่ำนี้ สบายดี